그 복음의 능력은, 우리가 나타난 복음의 능력은 우리의 그 믿음이 각처에 퍼져나가는 것이 바로 복음의 능력입니다. 이는 우리 복음이 너희에게 말로만 이른 것이 아니라 또한 능력과 성령과 큰 확신으로 된 것임이니라. 우리가 너희 가운데서 너희를 위하여 어떤 사람이 된 것은 너희가 아는 바와 같으리라. 또 너희는 많은 환난 가운데서 성령의 기쁨으로 말씀을 받아 우리와 주를 본받은 자가 되었으니. 아멘. 할렐루야. 여러분, 복음은 능력이에요. 그래서 어려운 환난과 역경과 고난 가운데서도 믿음, 소망, 사랑을 지킬 수 있는 것이 복음의 능력입니다. 고난과 환난과 역경 가운데서도 하나님의 말씀을 그 성령의 기쁨으로 받아 주님을 본받는 자로 살아가는 것이 우리가 가진 복음의 능력이에요. 또 그 복음의 능력은, 우리가 나타난 복음의 능력은 우리의 그 믿음이 각처에 퍼져나가는 것이 바로 복음의 능력입니다. 여러분 어떠세요? 여러분 삶에 복음의 능력이 실제적으로 나타나고 있습니까? 여러분, 그 능력을 드러내야 됨에도 불구하고 우리는 그 복음의 능력을 상실한 삶을 살고 있다는 거예요. 왜요? 세상과 섞여 있기 때문에. 왜요? 천국을 위한 삶이 아니라 이 땅을 위한 삶을 살고 있기 때문에 그렇다는 거죠. 우리가 다시 한번 돌아갔으면 좋겠습니다. 우리의 삶의 형태를 좀 바꿨으면 좋겠어요. 복음을 위한 삶으로 바뀌어졌으면 좋겠습니다. 그 성령의 능력, 성령의 나타나심이 우리 가운데, 큰 확신이, 그 믿음이 우리 가운데 나타났는데 하나님 그렇게 살지 못하는 우리의 모습들을 하나님 오늘 이 시간을 통하여 다시 한번 그 복음의 능력이 내 안에 회복되어지길 소망합니다.